심장이 3개이며 뇌가 9개인 동물. 문어의 심장은 아가미 심장 2개, 채심장 1개 총 3개의 심장을 가집니다. 다른 동물과 달리 산소 운반 효율이 낮은 해모시아닌을 사용하기에 심장이 여러 개 필요한 것이죠. 또한 문어는 뇌가 9개나 다름없습니다. 문어는 몸 전체 뉴런의 60% 이상이 다리에 집중되어 있습니다. 그리고 문어는 뇌가 큰 명령만 내리면 각각의 다리가 알아서 움직이는 병렬 처리 방식을 사용하죠. 그래서 문어의 다리는 자아를 가지고 움직인다고 보셔도 될 것입니다. 문어의 신체 구조 정말 기괴하지 않나요?